세상에 휩쓸리지 말고 인생을 살면서 꼭 지켜야 할 5가지. 1. 자신에 대한 존중. 자기 자신을 무시하는 순간 세상도 당신을 무시합니다. 2. 약속. 작은 약속도 지키는 사람이 큰 신뢰를 얻습니다. 3. 시간. 흘려보낸 시간은 돌아오지 않습니다. 지금 이 순간이 가장 중요합니다. 4. 태도. 상황은 바꿀 수 없을 때도 있지만 태도는 언제든 선택할 수 있습니다. 5. 사람. 모든 건 결국 사람으로 남습니다. 좋은 사람 곁에 좋은 사람이 되세요. 이 5가지 잊지 마세요. 구독과 좋아요로 더 단단한 삶의 기준 함께 지켜봐요.